나이스. 좋았어. 뭐야, 강주시네. 아이고, 잡았네요. 드디어 강준치. 강준치는 처음에 줄줄 끌려와요. 줄줄 끌려오다가 여기 바로 앞쪽에서 힘을 팍 쓰기 때문에 섣불리 그냥 이렇게 잡아서는 안 돼요. 이렇게 딱 잡히다가 여기 다 와서 힘을 써요. 지금 봐 힘 쓰는 거 봐. 다 와서 힘을 쓰기 때문에 충분히 힘을 빼고 나서 랜딩을 하셔야 됩니다. 바빠졌니 벌써? 오늘 강준씨 안 잡힌다고 욕을 그렇게 했더만 강준씨 잡히네. 아까 여기서 계속 피딩 했잖아. 네. 주인님 가시고 나서 또 피딩 했거든. 그 딱 떠지니까 지기네. 아, 강준씨 진짜 부산에서 보고 처음 보네. 힘이 물봉다리 손맛이지만 은근히 마지막에 이렇게 대가리가 들렸을 때 팍 힘을 써요. 그렇게 놓친 적도 많고, 그리고 지금 제가 올라떼기 때문에 라인이 또 언제 터질지 몰라요. 이봐 끝까지 힘을 쓰잖아 이거. 오우. 지금 저거 그립도 없고 그냥 나와. 일로와. 그립도 없고 그냥 맨손으로 잡아야 돼. 얘는 또 주댕이가 작아가지고. 어이구. 뭐 낚싯대. 오, 간다. 어디 가니 일로와. 가지마, 일로와. 빨리 와. 얼굴 좀 보자. 로드? 아니요, 혼자 또 넘어지시고. 안 넘어져. 넘어지면 헤엄쳐 나오면 되지. 오! 얘 그만 나와, 얘. 그냥 뭐 미디움 헤비, 미디움 때나 이런 거면 그냥 걸어 당기면 돼요. 얘가 뭐 그렇게 힘이 센 애가 아니라서. 아이 새끼. 아우, 죄송합니다. 후킹이 제대로 됐는데. 라인 잡고 들어볼까? 터트릴 텐데. 아이씨, 힘 더럽게 쓰네 진짜. 이제 그만 와. 그만해 이제. 잠깐만 터졌어. 잠깐만 터졌어. 그거 봐, 내가 터진다 했지. 내가 터진다 했잖아. 쏘. 알았어. 보여줄게. 좋았어. 강준치 좋습니다. 야, 그래도 야, 다쳐. 강준치 몇 센치? 하나, 둘, 셋. 한 50 되겠다. 그죠? 50 되지 않을까요? 50 강준치 안녕. 되게 못생겼구나. 잡네 오늘 또. 오늘도 잡아. 강준치지만 오늘도 잡았어. 빠빠빠빠빠빠빠빠. 사이즈 한번 잡아야겠다. 자, 하나, 둘 하고 요 정도. 한 뼘 더 해주세요. 여기 손가락으로 해줘. 자, 발 크기. 한 뼘? 두 뼘? 아무튼 뭐 한 50쯤 되는 것 같은데, 강준씨니까 뭐 렁크라는 말은 필요 없고, 고맙다. 꽉 면해줘서. 강준치 썸네일 따단. 가라 이제.
헤이. 바이바이. 잘 가네? 나 다 주고 간 줄 알았는데. 좀 더 데리고 있을걸. 와, 근데 진짜 놓칠 뻔했어, 아까. 바늘, 떨어졌어. 라인이 떨어진 상태였어. 라인이 여기 위에 머리를 이렇게 들고 있는 상태에서 탁 쳐서 떨어졌어. 근데 얘가 순간 당황했는지 가만히 있었단 말이야. 손으로 잡아, 이렇게 끝내, 손으로 잡아서. 아, 꽝면. 오, 물에 빠질 뻔했다.